మీ పిల్లలకు ఈ దగ్గు సిరప్ అస్సలకే ఇవ్వకండి. అందరికీ నమస్కారం. కోల్డ్ డ్రిప్ సిరప్ గురించి ఈరోజు ముఖ్యమైన విషయం మాట్లాడుకుందాం. అనేక రాష్ట్రాలలో అక్రాస్ ద ఇండియా లైక్ తమిళనాడు, మధ్యప్రదేశ్, రాజస్థాన్, పుడుచేరి ఇలా చాలా రాష్ట్రాల్లో ఈ సిరప్ని బ్యాన్ చేశారు. ఎందుకంటే ఈ సిరప్లో ఒక హైలీ పాయిజనస్ కెమికల్ ఉంది. అదే డైఎథిలిన్ గ్లైకాల్. దీన్ని వాడిన తర్వాత పిల్లలు ఐసీయూలో అడ్మిట్ అవుతున్నారు. చాలామంది చనిపోతున్నారు కూడా. సో ఈ సిరప్ వాడడం ఆపేయండి. సిమ్టమ్స్ కానీ ఉంటే వెంటనే నియర్ బై హాస్పిటల్ని విజిట్ చేయండి. ఆర్గాన్స్ డ్యామేజ్ని కంట్రోల్ చేయొచ్చు. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.